สะหลี อันมีไม้ก๊ำเหมือนเสือ อยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ญิงจายหมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับรับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื๊นบ้านปื๊นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ต้าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกต้านตี้ได้กดแชร์กดไลก์กั๋น ปากั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวันกำว่ารอ ไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไปเมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย พรหมา จะ โลกาธิปติ สหัมปติ กัณฑสลิง อันทิวะรัง อัญญา จะ ทา สันติ ทา สัตตปาละ ชะคะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีลเป๋นตี้เรียบร้อย ตะวานี้ก็มาเถิงยังต๋อนตี้สี่กุมารได้ปบได้ปะกับป้อกับแม่กับผู้มีพระคุณ เหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นมาในอดีตก็เริ่มจะเข้าสู่ปกติ แล้วก็ตางผู้ตี้กึ๊ดชั่วประพฤติฮ้าย สุดท้ายก็ต้องได้รับผลกรรม อย่างตี้เปิ้นบอกไว้ พุทธองค์ตรัสไว้ว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม นางอัคคีใส่โต้ษใส่ต๋าเปิ้น สุดท้ายก็ต้องได้รับโต้ษต๋านนั้นกลับ ตลอดจ๋นผู้ตี้สวมฮู้ฮ่วมกึ๊ด ผู้ตี้กึ๊ดอาฆาตพยาบาท กึ๊ดบ่ดีกับเปิ้น สุดท้ายก็ต้องได้รับผล อย่างอัคคีอยู่สุขสำราญบานใจ๋จัดดี สุดท้ายก็ต้องไปเป๋นคนเลี้ยงหมูแตนปทุมมา เพราะตั๋วเก่ากึ๊ดจิตบ่ดีกับเปิ้น มีใจ๋กึ๊ดอิจฉาริษยาต๋าร้อน หาเรื่องหาราวใส่ไคร้ใส่ความ อย่างกำโบราณเปิ้นว่า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา อย่างข่าวคราวในปัจจุบันนี้ ในยุคโซเชียลมีเดีย ซ้ำยิ่งยุคก๋านสื่อสารไร้พรมแดนนี่ ข่าวน้อยเดียว ใส่ไข่ ใส่นม ใส่น้ำต๋าล น้ำป๋า ปรุงแต่งเข้าไป แม้แต่กระทั่งเฮาดูข่าวสารในทีวี ในโทรทัศน์ก็เหมือนกั๋น บางช่องก็ โอ้ ข่าวน้อยเดียว เสริมเติม เสริมแต่ง อ่านเข้าไป ของจะนี้มันบ่ตกต๋าใผ ใผบ่ฮู้ อย่างเปิ้นว่า ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ ถ้าฮู้จักก๋านหื้ออภัยเหีย มันก็จบกั๋นไป เหมือนดั่งสี่กุมารโพธิสัตว์เจ้านะ ถ้าเป๋นอย่างเฮาบ่าเดี่ยวนี้ อย่างผ่อหนังข่าวอะ ประหารเลย ประหารเลย จะเอาฆ่าอย่างเดียว เต้าต๋ายตั๋วแตนนั่นน่ะ แต่อันนี้ เรื่องมันแล้ว หื้อมันแล้วไป มีก๋านหื้ออภัย ฮู้จักหื้ออภัย พอทำโต้ษทำต๋าปอเป๋นพิธี บ่เถิงกับเอาไปฆ่าไปแก๋ง เพราะกั๋วเป๋นบาปเป๋นกรรม ซ้ำแล้วซ้ำเล่า บ่ฮู้จักจบจักสิ้น อันเนี้ยเปิ้นฮ้องว่าตานอย่างต่างๆ ญาติโยมตังหลาย อานิสงส์ก็นักปอควร แต่ว่าหื้ออภัยตานนี่ อานิสงส์ก็นัก มีหยังเล็กๆ น้อยๆ อู้จ๋ากั๋นฮู้เรื่อง ตี้มันมีปัญหาเพราะเฮาบ่อู้บ่จ๋ากั๋น หรือบางครั้งก็ไปเกิดความอิจฉาต๋าฮ้อนกั๋นนั้น เปิ้นตึงบอกว่าหันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน ใผตี้เปิ้นสร้างคุณงามความดี เฮาเยียะบ่ได้ ทำบ่ได้ ก็บ่ต้องไปว่าหยังเปิ้น ตั้งจิตอธิษฐานโมทนาบุญ แสดงความชื่นชมยินดีกับเปิ้น แต่ถ้าเฮาจ้วยเหลือได้ เฮาจ้วยได้ก็ซ้ำดียิ่ง ถ้าเฮาจ้วยบ่ได้ก็บ่ต้องไปว่าหยังเปิ้น อันเนี้ยเกิดจากก๋านอิจฉาต๋าฮ้อน เกิดจากกิเลสความโลภความโกรธความหลงเนี่ย อย่างอัคคีเหมือนกั๋น อยู่ดีๆ เป๋นเถิงมเหสี แตนตี้จะได้รับความสุขสบาย ก็ด้วยเนี่ยบ่ฮู้จักปอนั่นแหละ มีนึ่งใค่ได้สอง ใค่ได้สาม ใค่ได้สี่ สุดท้ายก็ต้องมาเดือดร้อน ต้องมาตุ๊กข์มายาก ระกำลำบาก ตกตุ๊กข์ได้ยากไป เพราะฉะนั้นญาติโยมเฮาตังหลาย เปิงปอใจ๋ในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เซาะหากิ๋นไปต๋ามฐานะต๋ามหลักฐานของเฮา เปิ้นมีก็โดยบุญบารมีของเปิ้น เฮาตุ๊กข์เฮายากเฮาไร้ก็เพราะกรรมวิบากเฮา ในอดีตจาติเฮาบ่ได้สร้างกุศลคุณงามความดี มาในจาตินี้เฮาก็ต้องมาใจ๊กรรมใจ๊เวร เปิ้นตึงว่ากรรมมันบ่เว้นไปไหน มันบ่มีก๋านหมด ข้ามภพข้ามจาติ มันบ่เหมือนกฎหมายบ้านเมือง กฎหมายบ้านเมืองนี่มีอายุ มีคดี มีอายุความ แต่กฎหมายมันบ่มี ใผสร้างอันใดไว้มันก็ตวย สร้างความดี ความดีมันก็ตอบสนอง บ่ตอบวันนี้ก็จะตอบวันหน้า บางคน โอ้ ข้าก็กิ๋น ข้าก็ตาน ข้าก็ทำบุญแต๊เนอ ก็บุญยังป้อบ่จ้วยข้า เบิดก็เจ็บนั่น เบิดก็เป๋นนี่ เซาะหาก็ยังป้อบ่โล่งบ่เตียน เพราะเฮายังบ่ป๊นกรรมเตื้อ เฮายังบ่ป๊นวิบากเฮาเตื้อ เหมือนอย่างเฮาไปฝากธนาคารนั่น ฝากสตางค์ 100 บ่เมินบ่นานเบิกมาเลยอะ หรือเบิกไปพ่อง หรือบ่อั้นก็ปิดบัญชี มันก็บ่ตันได้จ้วยหรอก ฉะนั้นก็ฝากไว้เน่อ อยู่ตวยกั๋นด้วยความสมานสามัคคี ฮักปรองดองกั๋นเหมือนปี้เหมือนน้อง เพราะอายุคนเฮาจะทำพิธีใดก็จ้างเต๊อะ มันตึงบ่เกิน 100 เถิงแม้นจะเกิน 100 ก็น้อยนัก อยู่กั๋นไป จ้วยเหลือกั๋นไป สงเคราะห์อนุเคราะห์กั๋นไป บ่ถ้าไปอะหยังปะล้ำปะเหลือ จะไปอิจฉาต๋าฮ้อนกั๋น เปิ้นดี เปิ้นงาม เปิ้นสร้าง เปิ้นรวย ก็โมทนาบุญตวยเปิ้น เป๋นบุญกุศลกับเปิ้น เฮาเมาอี้ก็ทำไป ขอหื้อมอกปออยู่ปอกิ๋นปอมี บ่เป๋นหนี้บ่เป๋นสินเปิ้น เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน เปิ้นไปได้ไป อันนี้ก็ดีสุดยอดละ ก็ฝากไว้กับญาติโยมตังหลายเน่อ วันนี้มาฟังกั๋นต่อว่าเรื่องราวของจ๋ำปาสี่ต้นจักเป๋นจาใดในต๋อนต่อไป เจิญทุกท่านตั้งอกตั้งใจ๋ฮับฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต้น ลำดับล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นพญาจุลนีธิราชหันนางนาฏปทุมมา บ่แลต๋าผ่อเต้าเยียะนาเมาเครื่องขี บ่ไขว่าตี้ต้านตอบ บ่ปากรอดต๋ามมี นางนิ่มดีโจทย์เบากับลูกเต้า สายต๋าเจ้าปะลายอดซอย จึงกล่าวถ้อยกำงาม ว่าดูราสะหรี่คิงลามหล่อเบา ปี้นี้เล่าเสมอฝัน แม้นตะวันแจ้งส่อง แสงส่องตองธรณี คนหันดีหลายหลาก ต๋าปี้ก็มาหากมัวฟาง ในเมื่อนางบาปเศร้าเตวีเก๊าอัคคี ไขว่าตี้สนส่อเป๋นบาดคอมุสา บ่พิจารณาหื้อถี่หื้อแม่นตี้ต๋ามธรรม ได้ขับจ๋ำนางนาฏจากผาสาทเจียงคาน นางตกผ่านเอาไม้เหตุเข้าใจ๊เขขา ต๋ามอาญาแห่งปี้ได้กล่าวจี๊ปลงวาง ย้อนต๋าฟางมืดบอดไปแจ้งสอดหันใน บัดนี้สายใจ๋ลูกเต้ามาบอกเล่าไขปาน ปี้จึงหันแจ้งไขว่ พับรอดได้ดินทราย ปี้ได้หมายปงขาดยังผาสาทใสสี เข้าของมีมากเต้าแก่สี่หน่อเนาบุตรากรรมนานาน้อยใหญ่ อันปี้ได้กระตำย่อมเป๋นกรรมฮึกหยาบ คือเป๋นบาปดีหลี ขอสมสะหรีแว่นฟ้า อย่าโขดกล้าเคืองกา จุ่งขุนนาผายโผด งดเว้นโต้ษปายหลัง อย่าขออย่าจังกูปี้ อย่ากล่าวจี๊ไขกำ ปี้ขอนำนางน้องไปสู่ห้องปุรี หื้อเป๋นเตวีดังเก่า หื้อลูกเต้าเจยบาน หื้อโยธาหารไพร่ไต่สุขบานไขว่ อาณานางปทุมมายอดซ้อย จึงตอบถ้อยกำไปว่า ข้าแด่เจ้าหอใจ๋ยศใหญ่ เต้าอย่าใฝ่กิตนา เอาหินผาต่ำไต่ นำเมือไว้หอคำ ผิดกองธรรมแบบเบา ฮอยฮีตเก่าโบราณ หินสถานต่ำจ๊า บ่มีก้าเปิงแปง บ่ใจ้แสงก้าใหญ่ ควรเก็บไว้ผังกา ข้านี้นาใจ๋ถ่อย มีลูกน้อยเป๋นหมา อนาถาต่ำจ๊า เป๋นกำพร้าแดนไก๋ บ่ควรไปเป๋นกู้ฮ่วมเต๊าอยู่ เสวยเมืองเยียวเต๊าเคืองโขดกล้า จักจ๋ำกว่าแถมสอง ข้านี้ป๋องอยู่เฝ้ากับลูกเต้าบุตต๋า บ่ผาถนาใฝ่ฮอย อยู่ผาสาทซอยเจียงคาน พระภูบาล นั้นใส่โยชน์ศักดิ์ใหญ่เหลือหลาย ถมน้ำลาย ถมน้ำลายเสลดลงสู่เขตบนดิน จะเก็บคืนกิ๋นแถมเล่า บ่ใจ้ฮีตเก่าเกยมี นางสมสาลียอดซอย ไขตอบถ้อยหลายประก๋าน เต้าภูบาล จุลนีราช ฟังนางนาฏจะไขยิน มีใจ๋กั้งแก๊นตุ๊กข์หนีบแน่นหนาหนำ จึงไขกำต้านต่อ ซึ่งนางหน่อโสภา มีนานาหลายหลาก อันต๋นหากผิดหลาย ขอนางผ่ายแผ่โผด งดเว้นโต้ษปงวาง ขอตั๋วนางคืนสู่ยังตี้อยู่หอคำ นางบุญนำหน่อลาก็ตอบต้ากำไปว่า เยียะสันใดก็แล้ว บ่กลาดแคล้วผายผาน ไปอยู่หอจันทร์ผาสาท รวมเต้าราชเสวยเมือง ย้อนกำเคืองแต่ก่อน ยังอยู่บ่อนหอระไทย จักอาศัยอยู่เฝ้ากับลูกเต้าสายต๋า เถิงมรณามวยม้าง บ่พรากข้างลานี้ เต้าจุลนีธิราชฟังนางนาฏไขยาจา สุดผญาจักอู้ ลวดดักอยู่ได้ ก็มีหั้นแลนา อะถะ ในกาละนั้น เสนาหารผู้เฒ่าอำมาตย์เก๊า ต่างต๋าตังโยธาห้าวหาญ พรหมณจาติเศรษฐี พราหมณจาติเศรษฐี คหบดีป้อก๋า ก็พร้อมหน้าจอมกั๋น ยกยอขันดอกไม้แล้ว ขับไหว้ทูลสาขอราธนาแถมเล่าว่า ข้าแด่เจ้าบุญจู ขออินดูหมู่ข้าตังไพร่ฟ้าญิงจาย ขอผันผายคืนสู่ยังตี้อยู่หอจันทร์ หื้อคนในไพร่น้อยได้จื้นจ้อยเจยบาน สะหลีนงคานเจ้าแม่บ่หันแต่พญา ก็ขอคุณนาไพร่น้อย จักต่ำก้อยมองขี ขออย่าหนีกล้าพราก อย่าเว้นจากเสียธรรม ขอต๋ามกำตู่ข้าอันก้มหน้าวอนขอ บัดนี้แด่เต๊อะ เมื่อนั้นนางหน่อจันทร์ปทุมมา จึ่งไขจ๋าตอบเล่าว่า ดูราหนุ่มเฒ่าตังหลาย เฮาบ่หมายปอกเต้าไหว้หน้าเข้าปุรี เฮาบ่ดีใจ๋ถ่อย มีลูกน้อยเป๋นหมา ยามพญาโขดกล้า ขับเฮากว่าเร็วไว บ่หันใผสักผู้ จักมาอู้ไขจ๋า ขออาราธนา เฮาไว้หรือบอกเต๊าไท้บุญมี อย่าหื้อเคืองขีคิวโขด กระตำโต้ษต๋นเฮา ฝ ฟังกำเขากล่าวจี๊ บ่กึ๊ดหี่ต๋ามราย เสนาหลายหนุ่มเฒ่า อำมาตย์เก๊าต่างต๋า ต่างใก้กล้าลี้กว่า บ่จวบหน้าคนใด บ่มีใผจักปากจุ ผู้หากหันตัน ยามเจ้าหอจันทร์นั่งจ่าง มากล่าวอ้างเอางามสู้ ว่าป้อยต๋ามกำเต้า มาน้อมน้าวเอาเจิง ดูบ่เปิงสักหยาด สูเว้นขาดเสียธรรม ใจ๋มัวดำจุผู้ บ่ห่อนฮู้ทัดทอง เฮาบ่ปองปอกเต้าไปตี้เก่า พังกาจุมเสนาอำมาตย์ ฟังนางนาฏจาไข ยินตันใจ๋หลายหลาก บ่จ้างแก้หากสันใดแลนา อะถะ ในกาละนั้นไส้ เจ้าหน่อไทยนันทกุมาร หน่อโพธิญาณยอดซอย จึงกล่าวถ้อยเจียรจา เซิ่งนางปทุมมาหน่อเนาว่า ข้าแด่แม่เจ้าสายใจ๋ ข้าขอไขกล่าวอู้ ต๋ามได้ฮู้ฟังมา คนนำหน้ามวลหมู่ อันค้างอยู่สงสาร จักสุขบานจื้นจอย หรือต่ำก้อยทารุณ ย้อนวิบากต๋นสร้างไว้ ตั้งแต่ไท้ปายหลัง มาปะปังตอบสาย หื้อได้ฮ้ายหรือดี นาบุญมีปางก่อนมาไล่ตอนต่อ จ๋นย่อมหื้อต๋นป๊นจากตางตุ๊กข์ยาก ขีมองโสมใจ๋ปองใฝ่ห้อย อยู่จื้นจ้อยเจยบาน ก๋านบาปมาปานนั้นไส้ ย่อมฮ้อนไหม้เคืองกา มีผญามืดบอด ไปแจ้งสอดหันใส จักหนีไก๋กล้าพรากจากวิบากหรือมี ลูกได้หนีพรากข้าง หื้อต้านม้างเพตา ตุ๊กข์เคืองกาหลายหลาก ย้อนวิบากปาปะกรรม มาจักนำแต่งใจ๊ หื้อเกิดได้เป๋นสาย ลูกสายใจ๋ ไปฮอดตี้เจ้ายอดละสีจ๋ำเริญดี ค่ำเจ๊าได้ปอกเต้าขึ้นมา หันสองขาป้อแม่แม่นบุญแต๊ดีหลี ขอเตวีแม่เจ้าคะนิงเล่าต๋ามธรรม อย่าไขกำโขดฮาวแก่ป้อเต้าปิต๋า แก่เสนาฮาวหาด แก่อำมาตย์คนใน โบราณไขบอกไว้ตั้งแต่ไท้เป๋นหมายว่า ตุ้มผ้าลายหมาเห่า คนกำเก่าผิดกั๋น แม่จอมขวัญ แต่ก่อนได้อยู่บ่อนหอคำ ย้อนบุญนำส่งยู้หื้อได้อยู่สวัสดี นางอัคคีก็มาสนส่อหื้อเต้าป้อเคืองกา มีอาชญาฮ้อนไหม้หื้อแม่ไทยสายต๋า ได้ใก้กล้ากลอยกลาดจากผาสาทหอคำ ย้อนปาปะกรรม แต่ไท้อันแม่ได้กระตำมา บัดนี้นาผละบาปอันขนาบต่อจ๋น หื้อทาลนไม้หมาดได้เสี้ยงขาดสูญหาย บุญจิ่งไก๋มาไก๋จักหื้อแม่ไท้สวัสดี แม่อย่าหนีหลีกเว้นหลบจากเส้นบุญกรรม ขอต๋ามกำลูกหล้าอันไหว้นาจะไข ขอเลี้ยวไวปอกเต้าไปเป๋นเจ้าพังกา ขอสายต๋าเจ้าแม่อย่าโขดแก่คนใด บ่มีใผจักอาจตัดหื้อขาดเวรกรรมแลนาแม่เหย ในกาละนั้นเล่า นางหน่อเนาปทุมมา ฟังกำจ๋าโอกาสแห่งลูกน้อยนาฏใส่ใจ๋ บ่จ๋าไขตอบถ้อย น้ำต๋าย้อยเป๋นทราย คดคุยไขเข้าใก้กราบตี๋นต๊าวไท้จุลนี แล้วไขว่าตี้ต้านเล่าว่า ข้าแด่เจ้าห่อใจ๋ กำอันใดจะถ้อยอันข้าน้อยใค่จะขอคุณนา ผายโผดอย่าหื้อเป๋นโต้ษตวยไป กรรมอันใดล่วงแล้ว ขอเต๊าต๋นแก้วคุณนา งดวางลาโป๊งขาด อนุญาตวางต๋าม กั๋นไขกำเมียนแล้ว นางหน่อแก้วโสภาก็โคตรมาตี้เก่า นั่งกับลูกเต้าสายใจ๋ บ่จ๋าไขกล่าวอู้ เต้าดักอยู่สันดีก็มีหั้นแลนา ราชาตัสสาวัจนังสุตวา อันว่าพญาจุลนียศยาว ฟังนางกล่าวทูลสาร มีใจ๋บานจื้นจอย หายต่ำก้อยมองขี ฮู้ความดีแจ้งจอด หันเสี้ยงรอดความใน จิ่งเร็วไวโป๊งขาดแก่อำมาตย์เสนา ว่าดูราเสนาเหย มวลหมู่อันนั่งอยู่จอมกั๋น จุ่งเร็วปั่นฟั่งฟ้าวเข้าสู่ดาวปุรี แล้วรีบตี๋ก๋องใหญ่สัญญาไขว้เวียงใจ๋ หื้อเจ้าไต้ไพร่น้อยได้ฮู้ถี่ถ้อยขีญา หื้อแต่งดาตางไต่พร้อมเสียงไขว้สะปาน หื้อปากั๋นมวลหมู่มาพร้อมอยู่เฮือนหลวง เล่นปั่นป่วงจุอย่างต๋ามอันจ้างใผมัน เถิงยามวันพูกเจ๊าจักแห่สี่เจ้าคำใจ๋ กับนางบุญผายยอดซอยงามจื้นจอยปทุมมา จากนาวาตี้อยู่เข้าไปสู่เวียงใจ๋ สูจุ่งไวแต่งไวหื้อพร้อมไขว้จุประก๋าน เสนาหารห้าวหาญตังอำมาตย์คนใน ต่างมีใจ๋จื้นสู่โห่ฮ้องอยู่เนืองนัน แล้วเขือรีบเร็วปันรีบห้าวต๋ามอาชญาเต๊าจุประก๋าน พระภูบาลจุลนีราชก็ลานางนาฏปทุมมาตังบุตต๋าหน่อเนาแล้ว ปอกเต้าเข้าปุรีก็มีหั้นแลนา ปุณณติวเส กั๋นวันลุนรุ่งเจ๊า คนหนุ่มเฒ่าญิงจาย เสนาหลายอำมาตย์พราหมณจาติเศรษฐี คหบดีน้อยใหญ่มาพร้อมไขว้ปั่นป่วง เต๋มข่วงหลวงเจ้าฟ้าตัดตี้นาหอใจ๋ ต่างมีใจ๋จื้นสู่โห่ฮ้องอยู่นั้นเนือง ปานดังเมืองใหญ่กว้างจักแตกม้างเปปัง ก้องใจ๋ดังคะคลื่นสนั่นปื้นธรณี กั๋นยามดีมาฮอดต๋นเต๊ายอดจุลนี ก็หื้อเสนาบดีผู้กล้าอำมาตย์เก๊าต่างต๋านำโยธาน้อยใหญ่ตังไพร่ไตรญิงจาย ได้ผ่านพายกล้าพรากออกไปจากเวียงไจ เปื้อหื้อไปแวดล้อมแหนแห่อ้อม นำมายังนางโสภาหนุ่มเนา กับสี่เจ้าคำจาย คนตังหลายน้อยใหญ่ ฟังต้าวไท้ไขปาน ก็ปากั๋นกล้าพรากออกไปจากปารา คนนำนาใหญ่น้อย ผ่อเป๋นถ้อยเป๋นสาย จ๊างปังปายฮ้องแสน ม้าแก้วแล่นสะสน จุมรีบปนเป๋นถ้อย แกว่งจ้อน้อยตุงใจ๋ ผ่อดูไหลจะจืด ฝุ่นฟุ้งมืดบางวัน กั๋นผายผันไปฮอด เถิงตี้จอดนาวา ก็อาราธนาบ่จ๊า ยังนางนอดลาปทุมมา กับสี่บุตตาบุญกว้าง ขึ้นขี่จ๊างมงคล เปื้อถอยหนปอกเต้า ไหว้หน้าเข้าปุรี ก็มีหั้นแลนา นิทธิตัง ขีญาสัง วรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้น ก็บังคมสมเร็จเสด็จ ก็จบไปแหมต๋อนนึ่ง จ๋ำปาสี่ต้น มาเถิงต๋อนตี้ 29 จบไป เรื่องราวในต๋อนนี้ ก็หลังจากตี้ปทุมมากับต้าวจุลนี ตลอดจ๋นลูกตังสี่ ได้มาปบมาปะกั๋น นับตั้งแต่มาปะกั๋นครั้งแรก แม่พญาปทุมมาก็บ่ใค่ผ่อหน้าผ่อต๋า หรือผ่อก็ผ่อแบบค่อยๆ ผ่อแบบได้เกิ่งเดียว แล้วก็นั่งอยู่กับสี่กุมาร โอ้ ป้อพญาจุลนีก็เข้าไปอู้ไปจ๋า ไปขอหื้อนางหื้ออภัย แล้วก็ปิ๊กไปอยู่กับบ้านกับเมืองเต๊อะ ปทุมมาแม่เจ้าก็บอกว่า โอ้ ข้าเจ้าบ่ใค่ได้ บ่ใค่มี บ่ใค่เป๋นหยัง ใค่อยู่จะเอี้ย ม่วนอกม่วนใจ๋กว่า ไปอยู่ปู๊น เกิดบ่เมินบ่นาน มีใผมาใส่โต้ษใส่ต๋า อันหาความบ่เป๋นจริง ต้านเจ้าก็จะมาโขดมาเกียด กำเดียวก็จะมาไล่ข้าเจ้า กำเดียวก็จะมาสั่งเขาตัดหัวก้าหยังก้าแหม กั๋ว กั๋วเป๋นโต้ษเป๋นต๋า พญาจุลนีก็บอก น้องเหย คราวใดก็คราวนั้นเนาะ คราวก่อนนั้นปี้อาจจะมืดบอดตันผญาปัญญา บ่ได้กึ๊ดพิจารณา เปิ้นมาบอกมาจ๋าหยังก็บ่ได้ไต่สวน บ่ได้สอบถาม เจื้อ บัดนี้ความจริงก็กระจ่างปรากฏแล้ว ปี้ก็ฮู้ว่าปี้ผิด ปี้ก็ฮู้ว่าปี้ทำอะหยังลงไป ขออภัยกับน้อง ขอหื้ออภัยปิ๊กไปอยู่ตวยกั๋นต๋ามเก่าต๋ามเดิม ก็จะได้บ้านเมืองจะได้มีความสุข ปทุมมาก็ตึงบ่หือบ่อือ บ่ยอม แม้กระทั่งเหล่าเสนาอำมาตย์ตังหลาย มากราบทูล ก็โดนอยู่ เปิ้นก็ว่า โอ้ เมื่อก่อนเมื่อข้าได้โต้ษได้ต๋าลอ เมื่อป้อพญาใส่โต้ษใส่ต๋าข้าว่าหื้อข้าสั่งเอาข้าไปประหาร สูเจ้าตังหลายก็นั่งเต๋มหั้น ยังปอ ยังบ่ว่าจาใด ยังบ่กราบทูล เปิ้นมาใส่ไข้ใส่ความ บ่มีความจริงก็ยังบ่จ้วย เหล่าเสนาอำมาตย์ฟังแล้วก็ดักปิ้งกั๋นนะ สุดท้ายบ่ป๊นสี่กุมาร ได้มาบอกมากราบมาขอหื้อแม่ว่าตี้ผ่านมานั้นมันเป๋นผลกรรมวิบากของใผของมัน มันจะตอบจะแตนจะซ้ายวันใดก็บ่ฮู้ ผ อมันมาตอบมาแตนมาซ้ายแล้ว เฮาก็ต้องฮับกรรมนั้นๆ ถ้ากรรมหนักก็ลำบากหนักหน้อย ถ้ากรรมเบามันก็ก้อยๆ ป๊นไปแม่ บัดนี้กรรมต่างๆ ก็อาจจะมลายคลายไปพ่อง อินดูจาวบ้านจาวเมืองตวย ขอขมาแตนแม่ ขอขมาแตนป้อ โจ๋รปทุมมาใจ๋อ่อน เพราะลูกได้อู้ได้จ๋าด้วยเหตุด้วยผล สุดท้ายนางก็ลุกจากแต้นเข้าไปกราบปาทา ก็คือตี๋นของป้อพญาจุลนี ขอขมาลาโต้ษตี้ได้ล่วงล้ำก้ำเกิน ด้วยก๋าย ด้วยวาจา ด้วยจิต ด้วยใจ๋ ขอหื้อป้อพญาหื้ออภัย จากนั้นป้อพญาก็ได้สั่งหื้อเสนาอำมาตย์ไปตี๋ก๋องไจ ปกเป่าข่าวสาร เปื้อตี้จะนำจ๊างนำรถมาฮับเอามเหสีปทุมมาและสี่กุมารเข้าบ้านเข้าเมือง เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป นี่แหละญาติโยมตังหลาย ก๋านฮู้จักหื้ออภัยเป๋นสิ่งตี้น่าอนุโมทนา ดังตี้ตุ๊ลุงได้กล่าวไปแต่ต้น คนเฮาอู้กั๋นฮู้เรื่อง บ่ได้เหมือนสิงสารสัตว์ สิงสารสัตว์บางอย่างยังอู้กั๋นฮู้เรื่อง แต่นี่คนเฮาอู้กั๋นฮู้อยู่ มีหยังก็อู้ก็เอ่ยกั๋น ปรึกษาหารือกั๋นไป ถ้าเฮาฮู้จักอู้ ฮู้จักจ๋า ฮู้จักหื้ออภัยกั๋นนะ ตำรวจก็บ่ต้องมี ผู้พิพากษาก็บ่ต้องมี แต่ตี้มันเป๋นตึงวันก็เพราะจะเนี้ย บ่มีเหตุ บ่มีผล จะเอาชนะคะคานกั๋นข้างเดียว สุดท้ายก็ต้องมีผู้พิพากษา มีทนาย มีตำรวจ ถ้าเฮาเอาศีลเอาธรรมเข้ามาใจ๊ สุดท้ายก็ราบรื่น เหมือนอย่างครอบครัวเนี่ย ป้อพญาจุลนี แม่พญาปทุมมา ลูกตึงสี่คน อู้จ๋ากั๋นฮู้เรื่อง แล้วก็อภัยกั๋นเหีย ตี้มันแล้วก็แล้วไป ตั้งหน้าตั้งต๋านับนึ่งกั๋นใหม่ ก็จะเป๋นมังคละ เป๋นมงคลเน่อ อันนี้ฝากไว้กับญาติโยมตังหลาย บ่ว่าครอบครัวใด บ่ว่าใผตี้ไหนเน่อ ในครอบครัวในบ้านในจองเฮาก็ บางครั้งถ้วยกับจ๊อน ครกกับสากมันตึงฟัดกั๋นพ่อง เดี๋ยวก็ผัว เดี๋ยวก็เมีย ก็ลองหื้ออภัยกั๋นแล้วหันหน้ามาปรึกษาหารือ อู้จ๋ากั๋นด้วยเหตุ ด้วยผล ด้วยเอาศีลเอาธรรมมานำหน้า รับประกั๋นได้ว่าครอบครัวนั้นจะมีความสุข แต่ตี้มันมีปัญหาตึงวันก็อย่างเนี้ย เฮาบ่ได้เอาศีลเอาธรรมเข้าสู่จิตสู่ใจ๋ บ่ได้เอามาประพฤติปฏิบัติ เอาก้ากิเลส เอาก้าโมหะตัณหา เข้าอู้เข้าจ๋ากั๋น บ่ยอมกั๋นนะ อู้ง่ายๆ บ่ว่าตี้ไหน ถ้าต่างบ่ลดลาวาศอก มีทิฏฐิความหันแก่ตั๋ว ทิฏฐิความหันผิด มิจฉาทิฏฐิเข้าครอบงำ ตั๊ดตี้นั้น บ้านนั้น เมืองนั้น ครอบครัวนั้น บ่ต้องไปเซาะหาความสุข ไม่มี แต่ตรงกั๋นข้าม ถ้าฮู้จักลดลาวาศอก อู้กั๋นม่วน อู้กั๋นหนัวใค่หัวกั๋นม่วน อู้กั๋นโล่งโป่งกั๋นปอนี่ โอ้ ม่วน ผ่อบางครอบครัวเปิ้นยิ้มใส่กั๋น กิ๋นข้าวกิ๋นน้ำก็ม่วน มันมีผัวเมียบ่ใจ้ว่าบ่ผิดบ่เถียงกั๋น ผิดกั๋นพ่อง แต่เปิ้นฮู้จักเหตุ ฮู้จักผล เปิ้นเถิงอยู่ตวยกั๋นม่วนงันสันเล้า จึงฝากไว้เน่อกับญาติโยมตังหลายในวันนี้ ก้อยถ้าฟังกั๋นในต๋อนต่อไป หลังจากตี้ปทุมมาเข้าบ้านเข้าเมืองแล้ว อะหยังจะเกิดขึ้นต่อไป ติดต๋ามฟังในจ๋ำปาสีต้นในต๋อนต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง